အားလုံးပဲမင်္ဂလာပါ KTI Crochet YouTube Channel နဲ့ Facebook Page ကနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါတယ်เนาะဒီနေ့မှာတော့ဒီလို Carnation ပန်းလေးတွေကိုထိုးပြသွားမှာဖြစ်ပါတယ်เนาะဒီပန်းလေးထိုးဖို့အတွက်ဆိုရင်တော့ဒီ Make Cotton 4 Ply ဒီအမဲပတ်ချီလေးကိုတုံးထားပါတယ်เนาะအဲပြီးသွားပြီဆိုလို့ရှိရင်ဒီပန်းရိုးတန်လေးပေါ့เนาะဒီလိုပန်းရိုးတန်လေးလိုမယ်ပြီးသွားပြီဆိုရင်တိရွတ်မှာထည့်ဖို့အတွက်ဒီလိုနန်းဂျိုးလေးလည်းလိုမယ်เนาะကဲဒါဆိုလို့ရှိရင်တော့ဒီပန်းလေးစပြီးတော့ထိုးကြည့်အောင်เนาะအရင်ဆုံး magic ring လေးလောက်မယ်နော် magic ring လေးလောက်လိုက်မယ်ဒါဆို magic ring ရပြီဆိုရင် chain 3ခါထိုးမယ်1 2 3 chain 3ခါထိုးပြီးသွားပြီဆိုရင်ဒီ magic ring ထဲမှာတိုင်ရှည်12တိုင်ထိုးမယ်နော်တိုင်ရှည်ထိုးမယ်တစ်တိုင်နှစ်တိုင်3တိုင်12တိုင်ပြည့်အောင်တပတ်လည်လုံးထိုးလိုက်မယ်เนาะဒီ magic ring ထဲမှာတိုင်ရှည်12တိုင်ထိုးမယ်ဒါဆိုရင် magic ring ထဲမှာတိုင်တို့12တိုင်ပြည့်ပြီဆိုရင်ဒီ queen လေးကိုဆွဲစီမယ်เนาะ queen ကိုဆွဲစီပြီးသွားရင်ဒီပထမဆုံးတိုင်ရှည်ရဲ့ထိတ်မှာပေါ့เนาะရှက်ကော်နဲ့ချိန်မယ်ပြီးသွားရင်ဒုတိယဆစ်ဒီလိုလေးလှန်လိုက်เนาะဒုတိယဆစ်တက်ဖို့အတွက်ချိန်3ခါပြီးရင်ဒီမှာဒီပထမဆုံးတိုင်ရဲ့ထိတ်မှာပဲပေါ့เนาะတိုင်ရှည်လေးတွေတစ်ပေါက်တစ်တိုင်စီထိုးသွားမယ်ဒီဒုတိယတန်းရဲ့တတိယတန်းရဲ့ဒုတိယတန်းရဲ့အစ်စ်လေးထိပေါ့เนาะတစ်ပေါက်တစ်တိုင်စီတတန်းမှာတိုင်ရှည်12တိုင်စီထိုးသွားမှာပေါ့เนาะဒါဆိုရင်အစ်စ်လေးထိရောက်ရင်ပြန်ကြည့်မယ်เนาะဒါဆိုရင်အစ်စ်တစ်ကနေလေးထိတတန်းမှာ12တိုင်12တိုင်စီနဲ့ထိုးလာတာအစ်စ်လေးထိရောက်ပြီเนาะဒါဆိုရင်ဒီပထမဆုံးတိုင်ရဲ့ထိတ်မှာရှက်ကော်နဲ့ချိန်မယ်ပြီးသွားပြီဆိုရင်အစစ်9ကိုထိုးမယ်เนาะချိန်3ခါပြီးရင်အမှတစ်ခါရစ်မယ်ဒီပထမဆုံးတိုင်မှာပေါ့เนาะတိုင်ပွားထိုးမှာတစ်ပေါက်ထဲကိုတိုင်ရှည်2တိုင်ဒါဆိုတိုင်ပွားတစ်ချိန်နောက်တစ်ပေါက်မှာလည်းတစ်ပေါက်ထဲကိုတိုင်ရှည်2တိုင်ထိုးမယ်เนาะဒါဆိုရင်တိုင်ပွား2ချိန်ဒီအမကတိုင်ရှည်12တိုင်ရှိတာဆိုတော့အပေါ်မှာတိုင်ရှည်တိုင်ပွား12ကြိမ်ထိုးလာပေးရမှာเนาะဒါဆိုတပတ်လည်လုံး12ကြိမ်ပြည့်ပြီဆိုရင်ပြန်ကြည့်မယ်เนาะဒါဆိုရင်တပတ်လည်လုံးတိုင်ပွား12ကြိမ်ထိုးလာတာဆိုရင်တိုင်ရှည်အရေအတွက်က24တိုင်ရှိရမှာပါเนาะဒါဆိုဒီပထမဆုံးတိုင်ရဲ့ထိတ်မှာရှက်ကော်နဲ့ချိန်မယ်အစစ်6တက်ဖို့အတွက်ချိန်3ခါဒီအစစ်6မှာကြတော့ W ထိုးမှာပေါ့နော်တိုင်ပွားပဲဒါပေမဲ့တပောက်ထဲကိုသူက2တိုင်မဟုတ်တော့ဘူး3တိုင်ပေါ့နော်တိုင်ရှည်တစ်တိုင်ဒီပောက်မှာပဲနောက်ထပ်2တိုင်နောက်ထပ်တစ်တိုင်ထပ်ထိုးမယ်3တိုင်တပောက်ကို3တိုင်3တိုင်နဲ့ထိုးသွားမှာပေါ့နော်တပောက်ကိုတိုင်ရှည်3တိုင်3တိုင်စီနဲ့အောက်မှာက24တိုင်ရှိတယ်ဆိုတော့24ချိန်ပေါ့နော်ဒါဆိုတပတ်လည်လုံးထိုးလာခဲ့မယ်เนาะတပောက်ကို3တိုင်စီထိုးလာခဲ့မယ်ဒါဆိုရင်တပောက်ကို3တိုင်3တိုင်နဲ့ထိုးလာတာတပတ်လည်လုံးပြည်လာပြီဆိုရင်ဒီပထမဆုံးတိုင်ရဲ့ထိတ်မှာရှက်ကော်နဲ့ချိန်လိုက်မယ်เนาะပြီးသွားရင်နောက်တစ်ဆစ်တက်ဖို့အတွက်ချိန်3ခါချိန်3ခါထိုးပြီးသွားပြီဆိုရင်ဒီအစစ်မှာလည်းတပောက်ကိုတိုင်ရှည်3တိုင်3တိုင်စီပဲထိုးမယ်เนาะဒီအစစ်မှာလည်းတပတ်လည်လုံးတပောက်ထဲကိုတိုင်ရှည်3တိုင်3တိုင်ဒီလိုပဲထိုးသွားမယ်เนาะဒါဆိုရင်တပောက်ကိုတိုင်ရှည်3တိုင်3တိုင်စီနဲ့တပတ်လည်လုံးထိုးလာတာဆိုရင်အဆုံးထိရပြီပေါ့เนาะဒါဆိုရင်တော့ဒီပထမဆုံးတိုင်ရဲ့ထိတ်မှာရှက်ကော်နဲ့ချိန်မယ်ပြီးသွားရင်ချိန်တစ်ခါထိုးမယ်ဒီအပောက်မှာပဲတိုင်တို့လေးတစ်တိုင်ထိုးမယ်ပြီးရင်ချိန်3ခါနောက်တစ်ပောက်မှာတိုင်တို့ချိန်3ခါနောက်တစ်ပေါက်မှာတိုင်တို့နော်ချိန်3ခါနောက်တစ်ပေါက်မှာတိုင်တို့ဒီလိုမျိုးပဲအဲဆက်တိုက်ပေါ့နော်တပတ်လည်လုံးဒီလိုမျိုးထိုးလာမယ်ဒီအဆုံးထိရောက်ရင်ပြန်ကြည့်မယ်နော်အဆုံးမှာချိန်3ခါထိုးပြီးရင်နောက်ဆုံးပေါက်မှာတိုင်တို့တစ်တိုင်ထိုးမယ်ပြီးရင်ခြီလေးနည်းနည်းရှိရှိလေးဖြတ်ထားမယ်နော်ဖြတ်ပြီးသွားပြီဆိုရင်တော့ချုပ်အပ်လေးနဲ့အနာသိမ့်မယ်နော်ပန်းပွဲအောက်ကပွက်ဖက်လေးထိုးမယ်ဆိုရင်ဒီ magic ring လေးလုပ်မယ်เนาะ
ดีแม้จะเรียนมาเช่นเด็กขาพี่เองดีกว่าเนี่ยมาเว้ยไต่โดเสียไต่ทูไหมเนาะเจ็ดสองสามห้าหกเจ็ดเก้าสิบเสียไต่ทูบีตัววิสัยดีกว่าเลี้ยวสวยสิไหมบีตัวเองดีเป็นมาส่งไต่เนี่ยไต่มาชักก่อนเนี่ยใช่ได้ไหมเนาะดูดิอาเซตแม่ส่วนเช่นเด็กขาดหูแม่ดิฉันก็ใช้ดาราเป้ามาตายดูดได้น่าจะเป้ามาตายบัวที่ทำอยู่เป้าหน้าโอ้ดิเฉยมั้งนะดิเฉยน่าจะเป้ามาตายดูดได้น่าจะเป้ามาตายบัวตายบัวสุดาก็จะเป้าเทวน่าตายเนาะถ้าส่วนน่าเฉยที่ทำอยู่แม่จะเป้าเลยลงอาเจียนที่อ่างทูไหมเนาะอาเจียนที่บีส่วนที่เป็นมาส่งตายไทยมาฉันก็เนี่ยใช่ไหมเสียตรงเดาบทว่าเชิงเดาขาดิฉันก็ใช้เดาปากกว่านี้เปลี่ยนเปลี่ยนซ้ำไหมเนาะแต่ปากตัวแทนสีไปถูรอไหมแต่แทนมาตายดูยีตัวกาสังหารได้ชี้ยามไหมเนาะไอ้เราดิเสียตรงงานนี้วีรอเสียสัตย์ที่โกแต่ปากตัวแทนสีถูรับไปเนาะแต่แทนมาสังหารได้ชี้ยามไหมถ้าส่วนเสียสัตย์ที่ปีตัววิส่วนจะเข้าเปลี่ยนจีไหมเนาะถ้าส่วนเสียสัตย์ที่ยาววิบ่เนาะเสียสัตย์ที่ยาววิส่วนเชิงตรงขาถูไหมเดนเนเชิงตรงข้าทุบีตัววิสุยตันชีโกตันยอปงเซนทูแมเนาะแล้วมาตะขายยิ้มแม่ดิฉันก็ใช้ดาได้เป้ามาชีสวยเท่าอยู่ละแม่หน้าเป้าเจาะทำแม่เนาะดีใจขนาดอยู่ทำแม่แอมมาตะขายยิ้มแม่หน้าตะเป้ามาชีอยู่ละแม่หน้าเป้าก็ยังเจาะไล่แม่บีตัววิสุยนัดเพื่อตะขายดีตรงเป้าสลงโกเจาะเนาะถ้าส่วนตันชีโกตันยอทูได้ปงเซนมาเนาะบีตัววิสุยเชิงตรงข้าพี่ดีตรงบ้านสลงเดียวแอดทูเทมเนาะแอดทูเทพี่เช็คก่อนเนี่ยเชิงพี่เชิงตรงขาน่าจะเป้ามาเช็คก่อนเนี่ยตัวเชิงถ้าส่วนยังพูดแพร่ลีจะคุยยามเนาะที่เรามีเป็นน่าจะได้เชิงแท้ทูแม่เจเนตโตอีตัวเองแอมมาเย่แม่น่าจะเป้ามาชีอยู่ลาแม่น่าเป้าจ่อทามแม่แอมมาเย่แม่น่าจะเป้ามาชีอยู่ละแม่หน้าเป้าจมพี่ตัวพี่ส่วนยังดีตรงเป้าสลงตะขาได้ทงไหมเนาะพี่ตัวเองเชิงตรงขาพี่ยังดีตรงเป้าสลงมาแอดทูเทแม่เช็คก่อนเนี่ยเชิงไหมเนาะพี่ยังเชิงตรงขาน่าจะเป้ามาเช็คก่อนเนี่ยตัวเชิงไหมเนาะถ้าส่วนยังไปแพ้หน้าคู่ยาวตัวพี่ที่ลุ้มโยแบงหาคู่พี่อย่างจะแบงเลยลงทุ่งละไหมเนาะส่งยาวไปส่วนยังดีมาเชิงตรงขาทูบีตัวไปส่วนยังน่าส่งเป้ามาเช็คก่อนเนี่ยเชิงไหมบีตัวยังชี้เนี่ยเฉยเฉยลิพยาไหลไหมเนาะชี้พยาบีตัวไปส่วนลุชินเนาะดีชี้ซาลีโก้เข้าแอลีเนี่ยน่าตีไหมเนาตีว่าเลยทุบตัวก้าเชิงสักโกขาทุบทำไหมเนาะทุบตัวไปส่วนยังดีเป้าการในบีรอตายดูได้เห็นทุบไหมที่ตายดูเลี้ยวมาทุบเกี่ยมาวะเนาะแนนจูเลียเนี่ยตัวตรงไหมฮิโร่แนนจูเลียเนี่ยตัวบีรอทุบไปยังไหมเนาะถ้าส่วนยังดีเป้าการในบีรอที่เราชี้อยู่ละไหมตายดูได้น่าจะเป้ามาตายแล้วน่าจะเป้ามาตายแล้วถูกไหมเนาะอีตัวเองตายชีลีเสร็จถูกตัวไหมเจเนปอลีทีมาตันชีลีได้ทุลักเกระสั่นลีได้ยาระวะเนาะสั่นลีได้ยาบีส่วนน่าสนหน้าเป้าเจมันเนาะไอ้ที่หน้าเป้ามาตันเล็กกาตันทูไหมตันเล็กตันทีฮาลีกุยไลไหมเนาะกุยบีน่าสนตะเป้าเทมาดับลิวทูมาวะเนาะตันดูเนทูไหมตะเป้าเทโกตันดูตรงได้หน้าได้ตรงได้
ตอนนั้นทุบตัวเองทะเลกุยไล่มาเนาะที่ชิซาโอบาเตมีรอโทเมะสสก้าตายแล้วโทเกเรตป้าเตมาตายแล้วโทเมะปีนตายเฉลี่ยเลยสั่งเลี้ยงทุราราสุรตายเฉลี่ยสั่งเลี้ยงสัตว์ทุลามาบ่เนาะตันเชสเลดันทูบิดาบิส่วนตันเลดทันทูเมตันเลกาตันทันน่าสงบมาโรตันดูตันทูเมตันดูตันบิดาเองที่เป็นมาส่งตันเอทีมาชักก่อนเนชัยเมชัยเด็กขาดเมปีนี้ชักก่อนชัยเดียบมาตันดูเปลี่ยนทูเมเนาะตันดูเด็กเบาตันสีเบทูว่าไม่ดีมาเนาะถ้าสมมติว่าน้าสองที่ถ่ายมาวันนั้นตอนนี้ถ่ายมาสักคนใช่ไหมถ้าการที่จุดยาเสียมาแล้วจะพาเราทำสิบเอ็ดตอนปวารีมีชีวิตเนี่ยที่เราจะไปเล่นลงทุนอะไรวันนั้นปีตัวเองชีวิตเนี่ยชีวิตพิจารณาไม่พิจารณาปีตัวเองที่เอามาจากไหนเลยที่นั่งจูเลียวพงตัวอ่างเปิดตัวมันนะเอาที่เปิดตัวมันนะเดี๋ยวจะสรุปสิ่งที่เป็นประโยชน์ที่ตัวเองเรียนรู้กูอยู่เรื่องนี้เนี่ยตัววิโรแต่จริงเนาะถ้าส่วนยังดีการเชื่อมแปลเลยทุลุบีบาบีเนาะอารมณ์เล่าทุยาราเซนเบียจ้าบาสเนาะที่วิดีโอเล่ก็เล่ไลน์แชร์เล่เล่เล่าตัวเบียจ้าบ่าวเนาะ